އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑު މޫސާ މަތްލޫބް މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ މަސައްކަތްތެރިންގެ ދުވަހާ ގުޅިގެން އަޅުމެން ތައްޔާރުކޮށް ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމަކާއެކު. އާދެ، މަސައްކަތްތެރިންގެ ދުވަހަކީ ދުނިޔޭގަ، އަދި ރާއްޖޭގަ ވެސް މަސައްކަތްކުރާ މަސައްކަތްތެރިންގެ އަގުވަޒަންކޮށް، އެ މަސައްކަތްތެރިންގެ މަސައްކަތްތައް ފާހަގަކުރުމަށް ފާހަގަކުރަމުންދާ މުހިއްމު ދުވަހެއް. ދުނިޔޭގެ ފެންވަރުގަ މި ދުވަސް ފާހަގަކުރަމުންދާއިރު، ރާއްޖޭގަ ވެސް މި ދުވަސް ފާހަގަކުރުމަށް މުހިއްމު ހަރަކާތްތަކެއް ވެސް އެކި ދުވަސްވަރު މަތިން ބޭއްވިފައިވެ. އާދެ، މި ޕްރޮގްރާމްގަ އަޅުމެންނަށް މައުލޫމާތު ދެއްވުމަށްޓަކާ ދާޚިލީ ސަލާމަތާ މަސައްކަތްތެރިކަމާ ފަންނިޔާތާ ބެހޭ ވުޒާރާގެ ފަރާތުން ދެ ބޭފުޅަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ މަސައްކަތްތެރިންގެ ދުވަހާ ގުޅޭ ގޮތުން. އާދެ، އަޅުގަނޑާ އެންމެ ގާތުން މަރިޔަމް ސޫޒަން، ސީނިއާ ލޭބަރ ރިލޭޝަންސް އޮފިސަރ، ދެން މި އިންނެވީ ފާތިމަތު ނަހުލާ، ޑިރެކްޓަރ ލޭބަރ އެންޑް އެމްޕްލޯއިމަންޓް ޑިޕާޓްމަންޓްގެ ފަރާތުން. އަދި ދެ ބޭފުޅުންނަށް ވެސް ހަމަ އަޅުގަނޑު މަރުޙަބާ ދަންނަވާލަން. އަދި ހަމަ އަޅުގަނޑު މަސައްކަތްތެރިންގެ ދުވަހުގެ ވާހަކަ ދައްކާއިރު ހަމަ ފާހަގަކޮށްލަން އެބަޖެހޭ މަސައްކަތްތެރިންނަކީ ރާއްޖޭގަ ވެސް ހަމަ ވަރަށް މުހިއްމު ބައެއްކަން. ހާއްސަކޮށް ރާއްޖޭގަ މި މަސައްކަތްކުރާ ފަރާތްތަކުގެ ހައްޤުތައް ވެސް ރައްކާތެރިކުރުމަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭއިރު، އަޅުމެން ހަމަ އެންމެ ފުރަތަމަ ވެސް މި ބަލާލަން މިޖެހެނީ މި ދުވަސް މީ ކޮން ދުވަހެއް ދެއްތޯ؟ މި ހަމަ ލޭބަރ ޑޭ ނުވަތަ މަސައްކަތްތެރިންގެ ދުވަސް މި ދުވަހަކީ ކޮބާކަންތޯ ކުޑަކޮށް ވިދާޅުވެދެއްވަފާނެތޯ؟ މި އެންމެ ފުރަތަމަ އަޅުގަނޑު މިނިސްޓްރީގެ ފަރާތުން އަނެއް މި ދުވަހުގެ ތަހުނިޔާ ހުރިހާ ބެލުންތެރިން އަރިސްކުރަން. ދެން އަނެއް އަސްލު މަސައްކަތްތެރިން ތިބޭފުޅާ ހަމަ ވިދާޅުވިހެން އަނެއް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ކޮންމެ އަހަރެއްގެ ހަމަ މޭ 1ގަ ފާހަގަކުރެވިގެންދާ ދުވަހެއް އިނގޭތޯ. އެ މަސައްކަތްތެރިންގެ އަގުވަޒަން ކުރުމާ، ދެން ވަރަށް މި އަނެއް ޝަރަފް، އެ މަސައްކަތްތެރިންގެ ޝަރަފްގަ ފާހަގަކުރަމުންދާ ދުވަހެއް. ދެން މި އިންސާފުވެރި އުޖޫރައާއި ރައްކާތެރި މަސައްކަތުގެ މާހައުލެއް ގާއިމް ކުރުމުގެ މުހިއްމުކަމާއި، ވަޒީފާގެ މައިދާނުގަ އަދާކުރާ މުހިއްމު ރޯލް ހަނދާންކޮށް އާކޮށްދޭ ދުވަހެއް އިނގޭތޯ. ދެން އަނެއް އަޅުގަނޑުމެން ރަސްމީ ގޮތެއްގަ ރާއްޖޭގަ މި ދުވަސް ފާހަގަކުރެވިގެން ދިޔައީ 2010 ވަނަ އަހަރު. ދެން މިއަދު އަޅުގަނޑުމެން މަސައްކަތްތެރިންގެ އަގު ވަޒަން ކުރާ ހިނދު، މަސައްކަތްތެރިންގެ ހައްގުތައް ކަށަވަރު ކުރުމުގައި ލިބިފައިވާ ކުރިއެރުންތައް ވެސް އެބަޖެހޭ ފާހަގަކޮށްލަން އިނގޭތޯ. ދެން ކޮންމެ ހިދުމަތެއްގެ އަދި ކޮންމެ ކާމިޔާބީއެއްގެ ފަހަތުގައި ވަނީ އެކަން ހަގީގަތަކަށް ހަދައިދޭ ހީވާގި ފިރިހެނުންނާ ހަމަ އަންހެނުން އިނގޭތޯ، އަންހެން ބޭފުޅުން. ދެން އެކަން ފާހަގަކުރުމާއެކު މިއަދުގެ ތަހުނިޔާ ވެސް އަރިސްކޮށްލަން. އަދި ހަމަ މަސައްކަތްތެރިންގެ ދުވަސް ރާއްޖޭގަ ފާހަގަކުރާއިރު ވަރަށް ބޮޑަށް ވެސް އަޅުމެންނަށް މި ދުވަސް މި ފާހަގަކުރަން ޖެހެނީ ކީއްވެތޯ ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ ސުވާލު ކުރޭ. ހަގީގަތުގަ އަޅުމެންނަށް ގާނޫނީ ގޮތުން އެކި ކަންކަން ވެސް އެބަ ކުރެވިފަ ހުރި މަސައްކަތްތެރިންގެ ހައްގުގަ. އެހެން ނަމަވެސް މިފަދަ ދުވަހެއް ފާހަގަކޮށް މި ދުވަހުގެ މައުލޫމާތު ރައްޔިތުންނާ ހަމައަށް ގެނެސްދީ، އަދި އެ މަސައްކަތްތެރިންނަށް ވެސް މި ލިބިފައިވާ ހައްގުތަކުގެ ވާހަކަ ދައްކާލުމަކީ މި ކިހާ ވަރެއްގެ މުހިއްމު ކަމެއްކަން ބަޔާންކޮށްދޭން އެބަޖެހޭ ކަންނޭނގެ. ރާއްޖޭގަ މަސައްކަތްތެރިންގެ ދުވަހެއް ފާހަގަކުރުން އަސްލު މުހިއްމުވަނީ ކީއްވެތޯ؟ މަސައްކަތްތެރިންގެ ދުވަހަކީ ގައުމީ ތަރައްގީގަ މަސައްކަތްތެރިކަން އަދާކުރާ މުހިއްމު ދައުރު ބަލައިގަންނަމަށް ލިބޭ ފުރުސަތެއް. މި ހަރަކާތުގެ ސަބަބުން މަސައްކަތްތެރިންގެ ހައްގުތަކަށް އޮންނަ ހޭލުންތެރިކަން އިތުރުވެ، މަސައްކަތްތެރިންނާ ވަޒީފާ ދޭ ފަރާތްތަކާ ސަރުކާރާ ދެމެދު އޮންނަ ގުޅުން ބަދަހިވެ، ރައްކާތެރި މަސައްކަތް މާހައުލެއް ގާއިމްކުރުމަށް ގައުމުން ކުރާ މަސައްކަތް އިތުރުވެ ވަރުގަދަވެގެންދޭ. ދެން މިފަދަ ދުވަހެއްގަ ހަމަ އަޅުމެން ދެން ފާހަގަކުރައްވާފަ ތިބޭފުޅުން ވެސް ހަމަ މި ރާއްޖޭގަ މި ހަރަކާތްތައް އެބަ ކުރިޔަށް ގެންދެވޭކަން 2010 ވަނަ އަހަރު ދެއްތޯ މި ފެށިގެން މި ކުރިޔަށް ގެންދެވެނީ. ދާއިރު ހަމަ އަޅުމެން ހިތަށް އަރާ މި ފަހަރުގެ ވެސް ހަމަ މުހިއްމު ހަރަކާތްތަކެއް ކުރިޔަށް ގެންދާން ރާވާފައި ތިބޭފުޅުން ހުންނާނީ. ދެން މި އަސްލު ހަގީގަތުގަ މިފަދަ ހަރަކާތްތަކުގެ ބޭނުމަށް އަޅުމެން އެބަޖެހޭ ކަންނޭނގެ ކުޑަކޮށް ޖެހިލަން. ކޮބާތޯ ރާއްޖޭގަ މި ހަރަކާތްތައް މި ފަހަރު ބޭއްވުމަށް ރާވާފަ ނޫނީ މަސައްކަތްތެރިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މުހިއްމުކޮށް ރާވާފައިވާ ކަންކަމަކީ؟ އަޅުގަނޑުމެން މި ފަހަރު އަނެއް ހާއްސަ ގޮތެއްގަ މި ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އިނގޭތޯ މި ރޭވިގެންދާ ރެލީއެއް އިނގޭތޯ މި ދުވަސް ފާހަގަކުރުމަށް އަޅުގަނޑުމެންގެ މިނިސްޓްރީ އިސްނަގައިގެން. ދެން މި ޓްރައިޕާޓައިޓް ގުޅުމުގެ ދަށުން އެ ސަރުކާރާ މި މަސައްކަތްތެރިންނާ މަސައްކަތް މި ވަޒީފާ ދޭ ފަރާތާ ގުޅިގެން ބާއްވާ ފުރަތަމަ ރެލީ އިނގޭތޯ ތާރީހީ ގޮތެއްގަ. ދެން އެހެންވީމަ މި ފަހަރު ތަފާތުވެގެންދާނެ އެއްކަން. ދެން ރެލީގެ އިތުރުން އަޅުގަނޑުމެން އެގްޒިބިޝަނެއް ވެސް ބާއްވާނެ. އޭގެ ތެރޭގަ އެކި މި އިންފޮމޭޝަން ބޫތްސްތައް އިނގޭތޯ. ދެން އެލްއާރްއޭ ގުޅިގެން އަޅުގަނޑުމެން މި އެކި މުއައްސަސާއާ ގުޅިގެން މެންޓަލް އެވެއާނެސް އަނެއް ހެލްތް މިނިސްޓްރީން ވެސް ބައިވެރިވެގެން މި ހަރަކާތްތައް ކުރިޔަށް ގެންދާނީ. ދެން މިފަދަ ހަރަކާތްތަކެއް ކުރިޔަށް ގެންދާއިރު އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މި އަސްލު ތިބޭފުޅުންގެ މި ކުރިޔަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރެއިން ވެސް އެންމެ ބޮޑަށް މި ދައްކުވާލަން ބޭނުންވަނީ ކޮން ކަމެއްތޯ؟ ހަގީގަތުގަ މަސައްކަތްތެރިންނާ ގުޅިގެން ފުރަތަމަ ފަހަރަށް މިފަދަ ހަރަކާތެއް ކުރިޔަށް ގެންދާތީވެ، މި މަސައްކަތްތެރިންގެ އަގުވަޒަން ކުރުމަށް ރާއްޖޭގަ މި ދުވަސް ފާހަގަކުރާއިރު، މި ހަރަކާތުގެ ތެރެއިން ބޮޑަށް ފެނިގެން މިދަނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑު މި ބުނިހެން ހަމަ ރެލީގެ ހަރަކާތުގެ ތެރޭގަ ހަމަ ޔޫނިއަންސްތައް ވެސް ހަމަ މި ފުރަތަމަ ފަހަރަށް އިނގޭތޯ އަޅުގަނޑުމެން މިކަހަލަ ހަރަކާތެއް މި ބާއްވަނީ. ދެން ހަމަ މި އަޅުގަނޑު އަޅުގަނޑުމެންގެ ހަމަ އެކި ފަރާތްތަކުން ރެލީ ތެރެއިން ވެސް ހަމަ ވާހަކަ ދެއްކުމުން ދާނެ އިނގޭތޯ. މި އެވެއާނެސް ކަންތައްތަކާ މި އެ ބޭފުޅުންގެ ޝުޢޫރުތަކާ ފާޅުވެގެން ދާނެ އިނގޭތޯ ރެލީ ތެރެއިން ވެސް. ދެން މި ހަރަކާތްތަކުގެ އިތުރަށް ވެސް ތިބޭފުޅުން ހަމަ އެގްޒިބިޝަނެއް ވެސް އަދި ކުރިއަށް އެބަ ގެންދަވާ. ދެން ދަވާއިރު ހަމަ މި ދުވަހާ ގުޅިގެން މި ކޮންކޮން ކަހަލަ މައުލޫމާތުތަކެއްތޯ އާއްމުކޮށް މި ދޭން މި ހަމަޖެހިފަ ވަނީ؟ ދެން މި އަޅުން ބޮޑަށް މި ސުވާލު އަމާޒުކޮށްލަން މި ބޭނުންވަނީ މި އަސްލު ހަގީގަތުގަ ރައްޔިތުންނަށް މި ދުވަހާ ގުޅިގެން އެނގެން ޖެހެނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ ލައްބަ. ދެން އަޅުގަނޑުމެން ހަމަ މި ވޯކް ޕްލޭސް ހެލްތް އަނެއް އެންޑް ސޭފްޓީ ދޮއްތޯ، އެއީ އޮކިއުޕޭޝަނަލް ސޭފްޓީ އެންޑް ހެލްތް. އެއީ ހަމަ މި ދުވަސްކޮޅު ހަމަ ރާއްޖެ ވެސް އަދި ހަމަ އެހެން ގައުމުތަކެއް އެއްފަދައިން ރާއްޖެ ވެސް މިހާރު އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވާ އަދި އެވެއާނެސް ފަތުރަން ޖެހިފައިވާ ކަމެއް އިނގޭތޯ. ދެން މަސައްކަތު މާހައުލުގެ ރައްކާތެރިކަމަކީ. ދެން އަނެއް އޭގެ އިތުރުން މެންޓަލް ހެލްތް އެވެއާނެސް، ނަފްސާނީ ދުޅަހެޔޮކަމާ، ދުޅަހެޔޮކަމުގެ ހޭލުންތެރިކަމާ، ދެން މަސައްކަތްތެރިންގެ ހައްގުތަކާ ބެހޭ މައުލޫމާތުތައް ހަމަ މި ބޫތުތަކުން ލިބިގެން ދާނެ. ދެން މި ބޫތުތަކުގެ މައިގަނޑު ގޮތެއްގަ މި މައުލޫމާތުތައް ދެވިގެންދާއިރު ކޮންކޮން ފަރާތްތަކުންތޯ ހަރަކާތްތެރިވަނީ؟ ހާއްސަކޮށް ރާއްޖޭގެ މަސައްކަތްތެރިންނަށް ބަލާލާއިރު، ޕްރައިވެޓް ސެކްޓާ ވެސް އެބަ ހިމެނޭ، ދެން ސަރުކާރު ކުންފުނިތަކު ވެސް އެބަ ހިމެނޭ، ސިވިލް ސާވިސް ވެސް އެބަ ހިމެނޭ. ދާއިރު ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ޝައުގުވެރިވާނެ ކަންނޭނގެ މިގޮތަށް މި މައުލޫމާތު ދެވިގެންދަނީ ހާއްސަކޮށް ކޮން ފަރާތެއް މެދުވެރިކޮށްތޯ؟ އަޅުގަނޑުމެން މިހާރު އަނެއް މިނިސްޓްރީ އޮފް ހެލްތްގެ ދަށުން އަނެއް މެންޓަލް ހެލްތް އެވެއާނެސް އާ ދެން އަނެއް އޮކިއުޕޭޝަނަލް ސޭފްޓީ އެންޑް ހެލްތް އަޅުގަނޑުމެން މިހާރު ވާހަކަ މި ދައްކަނީ މޮޝާ އިނގޭތޯ. އެއީ އަނެއް މި މިނިވަން މުއައްސަސާއެއް ތޯ. އަނެއްހެން މި ހަރަކާތުގަ ހަމަ ހުރިހާ ދާއިރާތަކުން ބައިވެރިވާނެ އިނގޭތޯ. އެސްއޯއީސްތަކާ، ސަރުކާރުގެ ކުންފުނިތަކާ، މީގެ އިތުރުން މި ޔޫނިއަންސްތަކާ، މަސައްކަތްތެރިންނާ ހަމަ ހުރިހާ ދާއިރާތަކުން ހަމަ މީގަ ބައިވެރިވާނެ. ދެން މަސައްކަތްތެރިންގެ ދުވަހުގެ ވާހަކަ މި ދައްކާއިރު ހަމަ ވަރަށް ބޮޑަށް ވެސް މި މަސައްކަތްތެރިންގެ ދުވަހުގެ ކޮންމެ ފަހަރެއްގެ ވެސް ޝިޢާރެއްގެ ދަށުން މި ފާހަގަކުރަނީ މަސައްކަތްތެރިންގެ ދުވަސް. ދެން މި މަސައްކަތްތެރިންގެ ދުވަސް މިގޮތަށް ފާހަގަކުރާއިރު މިއަހަރު ވެސް ކަނޑައެޅިފައިވާ ޝިޢާރެއް އެބަ ދެއްތޯ. މި ކޮބާތޯ މިއަހަރުގެ ޝިޢާރަކީ؟ އަދި މިއަހަރުގެ ޝިޢާރުން އަސްލު ހަގީގަތުގަ ބަޔާންކޮށްދޭން މި ބޭނުންވާ ކަންކަމަކީ ކޮބާތޯ؟ މިއަހަރުގެ ޝިޢާރަކީ އިޙްތިރާމް، ބަލައިގަތުން، ހައްގުތައް. ރެސްޕެކްޓް، ރިކޮގްނިޝަން އެންޑް ރައިޓްސް. އިނގޭތޯ؟ މި ޝިޢާރުގެ ތިން މުހިއްމު އަސާސަކަށް ބާރުއަޅާ. އެއީ ހުރިހާ މަސައްކަތްތެރިންނަށް އިޙްތިރާމް ކުރުން، އެފަރާތްތަކަށް ހިއްސާ ބަލައިގަތުން، އެފަރާތްތަކުގެ ހައްގުތައް ހިމާޔަތްކުރުން، މީ އިންސާފުވެރި، އެންމެން ބައިވެރިވާ އަދި ހަމަހަމަ މަސައްކަތުގެ މާހައުލެއް ބިނާކުރުމަށް ދިވެހިރާއްޖެ ވެފައިވާ އިލްތިޒާމް ރަމްޒުކޮށްދޭ ޝިޢާރެއް އިނގޭތޯ؟ މިއަހަރުގެ މަސައްކަތްތެރިންގެ ދުވަހުގެ ހަމަ މުހިއްމު ހަރަކާތްތަކެއް ތިބޭފުޅުން ކުރިއަށް ގެންދަވާއިރު ހަމަ އަޅުމެންނަށް މިއަހަރު ތަފާތުވެގެން އެބަދޭ ކަންނޭނގެ ރެލީ ވެސް އެބަ ކުރިއަށް ގެންދެވޭ. ދެން މި ހަމަ މި މަސައްކަތްތެރިންނާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ވެސް ދެވޭ ގޮތަށް މި ކުރިއަށް މި ގެންދަނީ. ދާއިރު ޖުމްލަ މަގްސަދެއް ގޮތުގަ މިއަހަރު ފާހަގަކޮށްލެވެނީ ކޮންކަމެއްތޯ؟ ތިބޭފުޅުން ފާހަގަކުރައްވާނީ ކޮންކަމެއްތޯ މިއަހަރުގެ މަސައްކަތްތެރިންގެ ދުވަސް މި ތަފާތުވާ ސަބަބެއް ގޮތުގަ؟ ކުރިން ވެސް މެންޝަން ކޮށްލާފަ އިންނާނެ މި އަޅުގަނޑުމެން ރެލީއެއް ހިންގަމުންދާ ވާހަކަ. އެހެންވީމަ މި ރެލީއަކީ ވެސް އަލަށް އަދި ކުރެވޭ ކަމެއް. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މި ހުންނާނީ އިންފޮމޭޝަން ބޫތްތަކެއް. ދެން މީގެ ސަބަބުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެކި ދާއިރާއިން ލިބިގެން ދާނެ. ދެން މި ހަރަކާތުގެ އަސްލު މައިގަނޑު މަޤްޞަދަކީ މަސައްކަތްތެރިންގެ އަގުވަޒަން ކުރުން. ދެން އޭގެ އިތުރުން ހޭލުންތެރިކަން އިތުރުކުރުމާ މަޝްވަރާތަކަށް މަގުފަހިކުރުން. އަދި ދިވެހި ރާއްޖޭގެ އެކަށީގެންވާ މަސައްކަތުގެ މާހައުލެއް ގާއިމްކުރުމަށް ބާރުއަޅާ ސިޔާސަތެއް ކުރިއެރުވުމަށް. ދެން ރާއްޖޭގެ މި މަސައްކަތްތެރިންގެ ވާހަކަ އަޅުމެން ދައްކާލާއިރު ހަމަ ބޭރުގެ ފަރާތްތަކާ ގުޅިގެން ވެސް މުހިއްމު މަސައްކަތްތަކެއް އެބަ ކުރެވިގެންދޭ. ދެން ޖުމްލަ ގޮތެއްގަ ރާއްޖޭގެ މަސައްކަތްތެރިންގެ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ ވެސް ހަމަ މި ބައިނަލްއަގްވާމީ މިންގަނޑުތަކާ އެއްގޮތަށް ދެއްތޯ އަޅުމެން މި މަސައްކަތްތައް ރާވާ އިންތިޒާމް ކުރުމަށް މި ސިޔާސަތުތައް ވެސް ކަނޑައެޅުމަށް މި މަސައްކަތް ކުރަމުން މިދަނީ. ދާއިރު ތިބޭފުޅުން އެންމެ ފާހަގަކުރައްވާނީ ކޮން ކަމެއްތޯ، ހާއްސަކޮށް ބައިނަލްއަގްވާމީ ފަރާތްތަކާއެކު މި ކުރެވޭ މަސައްކަތްތަކުގަ؟ އަޅުގަނޑުމެން އަނެއް ހުރިހާ ގާނޫނާ ގަވާއިދުތަކެއް ހަމަ މި ބިނާކޮށްފަ ވަނީ އައިއެލްއޯގެ މަޝްވަރާ މަތިން، އިންޓަރނޭޝަނަލް ލޭބަރ އޯގަނައިޒޭޝަންގެ މިންގަނޑުތަކާ ހަމަތަކުގެ މަތިން އިނގޭތޯ. ދެން ހަމަ އެގޮތުން އަނެއް އަޅުގަނޑުމެން މިހާރު ފާހަގަކޮށްލަން މިހާރު އަޅުގަނޑުމެން ޑީސެންޓް ވޯކް ކަންޓްރީ ޕްރޮގްރާމެއް ވެސް އެބަ ހިންގަން އިނގޭތޯ. ދެން އެއީ ޑީސެންޓް ވޯކް ކަންޓްރީ ޕްރޮގްރާމަކީ ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ފްރޭމްވޯކެއް ބިނާކޮށް ހެދިފައިވާ މި ޕްރޮގްރާމެއް. އެއީ ޓްރައިޕާޓައިޓް މަޝްވަރާ، އެއީ އަޅުގަނޑު ކުރިން ވެސް ވިދާޅުވިހެން ސަރުކާރާ މި ވަޒީފާ ދޭ ފަރާތްތަކާ މި މުވައްޒަފުން މި މަސައްކަތްތެރިންނާ އެކު ބިނާކޮށްފައިވާ ޕްރޮގްރާމެއް. އެހެންވީމަ މި ޑަޔަލޮގްސް އިންނާނެ ދެއްތޯ. ދެން އަނެއް އެ އިސްކަން ދީފަ ހިނގަމުންދާ ޕްރޮގްރާމެއް. ދެން މިހާރު ހަމަ އަޅުގަނޑުމެންގެ ޓްރައިޕާޓައިޓް ލޭބަރ އެޑްވައިޒަރީ ބޯޑް، އަޅުގަނޑުމެން މިނިސްޓްރީ ދަށުން ހިނގާ ބޯޑެއް އިނގޭތޯ. ހަމަ މަޝްވަރާ ކުރަން މިހާރު މަސައްކަތްތައް ކުރިއަށް ދަނީ. ދެން އަޅުމެން ރާއްޖޭގަ އެންމެ ބޮޑަށް މި އެންމެ ފަހަކަށް އައިސް މި މަސައްކަތްތެރިންގެ ކަންކަމުގަ ފާހަގަކުރެވިގެން ދިޔަ އެއްކަމެއް މި ރީއެމްޕްލޯއިމަންޓް ގާނޫނަށް ބެހޭގޮތުން މި ކުރެވުނު މަސައްކަތްތައް ދެއްތޯ. މި ރާއްޖޭގަ ހަމަ މި މަސައްކަތްތެރިންގެ ވާހަކަ ދައްކާއިރު ހަމަ އެންމެ ފަހުން ގެނެވުނު އެއް ބަދަލެއް ކަންނޭނގެ މުހިއްމު ކަމެއް ފާހަގަކޮށްލަން އެބަޖެހޭ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ގާނޫނުގެ ތެރެއިން މި ގެނެވުނު ބަދަލުތަކަކީ؟ ރީއެމްޕްލޯއިމަންޓް ގާނޫނަކީ އަޅުގަނޑުމެން އަނެއް 65، ސަރުކާރުން 65 އަހަރާ 75 އަހަރުގެ އިސްރަށްވެހިންނަށް ހާއްސަކޮށް ހެދިފައިވާ ގާނޫނެއް. ދެން އަޅުގަނޑުމެން މިހާރު ވަނީ އޭތި ގެޒެޓް ވެސް ކުރެވިފައި އިނގޭތޯ، ގާނޫނު ތަންފީޒު ކުރައްވާފަ. ދެން މި ގާނޫނުގެ މައިގަނޑު މަގްސަދަކީ ދައުލަތުގެ ހިދުމަތުގައި ގިނަ ދުވަސްވީ ތަޖުރިބާކާރު މުވައްޒަފުންގެ އިލްމާ ހުނަރުގެ ބޭނުން ހިފުމާ، އެ ފަރާތްތަކުގެ މެދުނުކެނޑި ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު ފަހިކޮށްދިނުން. އަދި ހަމަ އަޅުމެންނަށް ދެން ޖުމްލަ ގޮތެއްގަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިގެން ދާއިރު، މަސައްކަތްތެރިންގެ ދުވަހާ ގުޅިގެން ހަމަ ތިބޭފުޅުންނަށް ފަހު ފުރުސަތެއް އަރުވާލަން ބޭނުންވޭ. ޖުމްލަ ގޮތެއްގަ ތިބޭފުޅުން ފާހަގަކުރައްވާނީ ކޮންކަމެއްތޯ؟ ހާއްސަކޮށް މި ހުރިހާ ހަރަކާތްތަކެއް ވެސް ކުރިއަށް ދާއިރު، މަސައްކަތްތެރިންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބާތޯ ތިބޭފުޅުން ފަރާތުން ވެސް ހަމަ؟ ހުރިހާ މަސައްކަތްތެރިން ވެސް ވަރަށް، އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ހިތްވަރާއެކީ ވަރަށް ގާބިލް މަސައްކަތްތެރިން ތިބޭނީ. ދެން އޭގެ އަޅުގަނޑުމެން ދޭން ބޭނުންވާ މެސެޖަކީ ހުރިހާ މަސައްކަތްތެރިން ވެސް އެކުވެރިކަމާ އެކީގަ މަސައްކަތް ކުރުން. ދެން އަދި ސަރުކާރުގެ ފަރާތުން ވެސް އަދި ހަމަ ޓްރައިޕާޓައިޓް ޑައިލޮގެއްގެ ތެރެއިން އަޅުގަނޑުމެން އަނެއް އިންސާފުވެރި އުޖޫރައާއި ރައްކާތެރި މަސައްކަތު މާހައުލު ގާއިމް ކުރުމާ މިކަންކަމަށް އިސްކަން ދީގެން އަނެއް ކުރިއަށް އޮތްތާގަ ވެސް އަޅުގަނޑުމެންގެ ގާނޫނުތަކާ ގަވާއިދުތައް އިސްލާހު ކުރުމުން މި އަނެއް އަޅުގަނޑުމެންގެ ވެސް ޒިންމާއެއް، އެންމެންގެ ވެސް ޒިންމާއެއް އިނގޭތޯ. އަދި ހަމަ ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ އަޅުމެންނަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި މަސައްކަތްތެރިންގެ ދުވަސް އަޅުމެން ފާހަގަކުރަމުން ދާއިރު، އަޅުމެން ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން މި މައުލޫމާތުތައް އެބަ ފޯރުކޮށްދޭ. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އިތުރު އިންޓަވިއުއެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. އަޅުގަނޑަކީ އާދަމް ސަލީމް، ޓީމުގެ ރައީސް މި ދައުރުގެ، ދެން އެމްޓީޔޫސީގެ އެކްސްކޯ މެމްބަރ. އަޅުގަނޑު މި ދާއިރާގަ މަސައްކަތްތެރިންގެ ހައްގުތައް ހިމާޔަތްކުރަން މަސައްކަތްކުރަން މި ފެށީ 2008 ވަނަ އަހަރުގެ ޖޫން މަހުން ފެށިގެން ހަމަ ކޮންޓިނިއުސްކޮށް މިގޮތާ ހަމައަށް މި ހުރީ. އަޅުގަނޑުމެން ފުރަތަމަ 2009ގަ ފެއްޓުނު ވެރިކަމުގެ ތެރެއިން އައިއެލްއޯގެ މެމްބަރަކަށް ނެގި ހިސާބުން ދެން އަޅުގަނޑުމެންގެ ދެން ކޮންވެންޝަންތަކެއް ތަންފީޒު ކުރުމާއެކީ ލިބުނު ހައްގެއް. އަސްލު ކުރީ ގާނޫނު އަސާސީގަ ހަމަ 32 ވަނަ މާއްދާ ކަންނޭނގެ އަޅުގަނޑު ހަނދާން ވަނީ އޮވޭ ހަމަ މަސައްކަތްތެރިންގެ ޖަމިއްޔާތައް ހެދުމާ، އެ ދެން އިނގިރޭސި ބަހުން މާނަ ކުރާނަމަ ޔޫނިއަންތައް ހެދުން. އޭރުން ފެށިގެން މި މަސައްކަތްތެރިންނަށް ސީދާކޮށް މި ފާހަގަކުރަން ފެށި. ހަމަ އެއާއެކީގަ މަސައްކަތްތެރިންގެ ދުވަހެއް ކަނޑައެޅި، އެ ދުވަހަކީ ބަންދު ދުވަހެއް ކަމަށް ހެދުމުން އަޅުމެން ގަބޫލުކުރާ ގޮތުން އެ އޮތީ ހަމަ މަސައްކަތްތެރިންނަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ. އަޅުގަނޑުމެން ފުރަތަމަ ވުޖޫދުވެގެން އައީ ވެސް ވަޒީފާ ބެހޭ ގާނޫނެއް ދިވެހިރާއްޖެއިން ފާސްކުރިއިރުގަ އަޅުގަނޑުމެން ޕްރައިވެޓް ސެކްޓަރ އޭގަ ނުހިމެނޭތީވެ. އަޅުގަނޑުމެން ކުރި މަސައްކަތެއް އެއީ ގާނޫނު ހިމެނުމަށްޓަކައި. އެ މަސައްކަތަކީ ވަރަށް ކާމިޔާބު މަސައްކަތެއް. ދައުރުން ބޭރު މަޖިލީހުގެ ޖަލްސާއެއް ބާއްވައިގެން އަޅުގަނޑުމެން މި އެއަށް މި ލިބުނީ އެންޓަރީ. ދެން އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް ޔޫނިއަންތައް މަސައްކަތް ކުރުމަށްޓަކާ، މިނިވަންކަމާއެކީގަ ޔޫނިއަންތައް މަސައްކަތް ކުރުމަށްޓަކާ، އަޅުމެން ފެއްޓި މަސައްކަތަކީ ބައިނަލްއަގްވާމީ ދުނިޔޭގަ އޮންނަ ޔޫނިއަންތަކާ ގުޅިގެން އެމީހުން އެ އިންނަ ސްޓޭންޑަޑާ އެއްގޮތަށް އަޅުމެން ކުރިއަށް ގެންދިއުން. އެގޮތުން އިލެކްޝަންތައް ބާއްވައިގެން އެތެރެ ފެންނަ. ދެން އަޅުމެން މީގަ ފާހަގަކޮށްލާނެ ޔޫނިއަންއެއްގަ އޮންނަ އެ ވަރަށް ބޮޑު ކާމިޔާބެއް. ޔޫނިއަންއެއްގަ އޮންނަން ޖެހޭ އެންމެ ބޮޑު އެއް ސިފައަކީ އަމިއްލަ ޗަންދާޔަކުން އަމިއްލައަށް މި ހިންގުން، އެހެން ބައެއްގެ ބާރުވެރިކަން ނުހޯދާ. ދެން ހާއްސަކޮށް މަސައްކަތްތެރިން އެކީ އަޅުމެންނަށް ވަރަށް ރަނގަޅު ކާމިޔާބެއް. ހަމަ އޭގެ ތެރެއިން ދެން އަޅުމެން އައިސް މި އުފެދުނީ 2019 ވަނަ އަހަރުގަ އަސްލު އަޅުމެންގެ ރަނގަޅު ސްޓޭންޑަޑަކަށް މި އުފެދުނީ. އެއީ އެމްޓީޔޫސީ، މޯލްޑިވްސް ޓްރޭޑް ޔޫނިއަން ކޮންގްރެސް އުފެދި، އޭގެ ދަށަށް މިހާރު ހަ ފެޑެރޭޝަނެއް އެބައިން އޭގެ ދަށަށް. ހެލްތް ސެކްޓާޔާ، އަނެއް ޓީޗާސްއާ، ދެން ޕޯޓް ވޯކަރސް، ބީކޭއެމްޔޫ، ބޮޑު ކަންނެލީގެ، ދެން އަޅުމެން ޓީމު ގޮސް ދެން މިހާރު އެމްޖޭއޭ ވެސް އަޅުމެންނާ އެއްކޮށް. މިހާރު އަޅުމެން މި ކާމިޔާބެއް ގޮތުން އަޅުމެން ދައްކަނީ ޔޫނިއަންގެ ފަރާތުން އަޅުމެން އެންމެ ރަނގަޅު ސެޓަޕެއް ހެދިފަ. ދެން މިހާރު ވަޒީފާ ބެހޭ ގާނޫނާ، މި އިންޑަސްޓްރިއަލް ރިލޭޝަން ގާނޫނުގެ ދަށުން ވަރަށް ފަސޭހައިން ޔޫނިއަންތައް ހެދޭ. ހަމައެއާއެކީ ޒިންމާތަކެއް އާދޭ. ދެން އަޅުމެންގެ މައިގަނޑު މަގްސަދުވެސް މި އޮންނަނީ ޒިންމާދާރު މަސައްކަތްތެރިޔާ ހިމާޔަތްކުރުން، އޭނައަށް ލިބިދޭންޖެހޭ ހައްގުތައް. އެހެން އެމަގަށް ދާއިރުގަ ޔޫނިއަންތަކެއް ހެދިފަ އޮއްވާ އޯޝް ބިލެއްވެސް މި އަންނަނީ ވަރަށް ފަހުން އޯޝް ތަންފީޒު ކުރި. ހަމަ ކޮންމެހެންވެސް ބޭނުންވާ ގާނޫނެއް. މަސައްކަތު މާހައުލުގަ ވަރަށް ގިނަ ހާދިސާތައް އަޅުމެން އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ އަޅުމެންގެ އެއް ފެޑެރޭޝަން ކަމުގަވާ ޕޯޓު ފެޑެރޭޝަނުގަ އެ ދިމާވެފަ ހުރި ކަންތައްތައް ވަރަށް ދެރަ ގޮތްގޮތް ދިމާވެފަ ހުރި. އެފަދަ ކަންކަމުގަ މުވައްޒަފުންގެ އިންޝުއަރެންސް އޮތްކަމުގަ ވިޔަސް މި އެ ބޭހެއް ކޮށްފަ ދާއިމީ ބައްޔަކަށް، މިސާލެއް ގޮތުން ދާއިމީ ބައްޔަކަށް ބޭސްކުރަން ޖެހިދާނެ. އެހެންނަމަވެސް ގިނަ ފަހަރު ކުންފުނިތަކުން މި ހަދާ ގޮތަކީ ފުރަތަމަ ސްޓޭޖުގަ އެ ކުރާ ކަމެއް ކޮށްދީފަ ނިންމާނެ. ދެން އޭނަގެ ވަޒީފާ ގެއްލޭނެ. މި އޯޝްގެ ދަށުން އެއަށް ހިމާޔަތެއް އެބަ ލިބޭ. އެކަމަކު މި ހުރިހާ ކަމެއް ހައްގު ހޯދެނީ އަޅުގަނޑުމެން އެކަތިގަނޑު ވެގެން ނުކުތީމަ. އެހެންވީމަ މިނިމަމް ވޭޖަކީ އަޅުގަނޑުމެން ކާމިޔާބެއް، މި އިންޑަސްޓްރިއަލް ރިލޭޝަން ގާނޫނަކީ ވެސް އޯޝަކީ ވެސް. އެހެންވީމަ މިހާތަނަށް އައިރުގަ މަސައްކަތުގެ ރޭޓަށް ބަލާ ރަނގަޅު ކާމިޔާބުތަކެއް ލިބިފަ އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެންމެ ބޭނުންވާ ކަމަކީ މުވައްޒަފު މީހާއަށް އަމިއްލައަށް މިކަން ގަބޫލު ކުރެވިގެން މީ ތިމަންނަމެން މަސައްކަތްކޮށްގެންކަން ހައްގު ލިބޭނެ ގާނޫނުގެ ކިތަންމެ ވަރަކަށް ލިޔެފަ އޮތަސް. ދެން މީގަ ދިމާވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ އެއްބަޔަކު ދެކޭނީ ދެން ސިޔާސީ މާހައުލުގައި ސަރުކާރާ ދެކޮޅު ބައެއްކަމަށް، އަނެއްބަޔަކު ދެކޭނީ ސަރުކާރާ އެއްކޮޅު ބައެއްކަމަށް. އަސްލު ހަގީގަތަކީ އަޅުގަނޑުމެން އެއްކޮޅެއްވެސް ދެކޮޅެއްވެސް ނޫން. މަސައްކަތްތެރިޔާގެ ކަންކަން ނިންމަން ޖެހޭނީ އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުންތަކަށް ބަލާއިރު. އެއީ ވަރަށް ބޮޑު ކާމިޔާބެއް މިހާ މިނިވަންކޮށް ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު ހޯދާދެވުނު. މީ ވަރަށް ކުޑަކުޑަ މިސާލެއް. ސިޔާސީ މާ ހުރިހާ އެންމެންނަށް ވެސް ސިޔާސީ ބުނީމަ އެނގޭ ކޯއްޗެއްކަން އެއީ. އެކަމަކު މަސައްކަތްތެރިންގެ ޖަމިއްޔާ ބުނީމާ އެހާ ވަރަކަށް ނަގައެއް ނުގަނެވޭ. އަދި އެ މަސައްކަތް ކުރާ ގޮތް ދެން އަޅުގަނޑުމެންނަށް ގޮންޖެހުމެއް އެއީ އެ މައުލޫމާތު ސީދާ މީހާ ފޯރުކޮށްދިނުން. މިސާލަކަށް މީޑިއާއަކަށް އަޅުގަނޑުމެންނަކަށް ނެތް މިކަހަލަ ފުރުސަތުތަކެއް ގިނަ ގިނައިން ލިބޭކަށެއް. ދެން އަޅުގަނޑުމެން ޖެހެނީ ސޯޝަލް މީޑިއާ ބޭނުންކުރަން. ސޯޝަލް މީޑިއާގަސް މިހާރުގެ ޖެނެރޭޝަންގަ ވަކި ވައްތަރެއްގެ އެއްޗިއްސަށް މިދަނީ. މީ އަޅުގަނޑުމެން އެންމެ ބޮޑު ގޮންޖެހުމަކީ އެ ކަމެއް ދިމާ ނުވާހާ ހިނދު މަސައްކަތްތެރިޔާއަކަށް ނޭނގޭ މީ ޔޫނިއަންގެ މުހިންމު ކަމެއް. ކަމެއް ދިމާވީމަ ދެން އަންނައިރުގަ މި އޮންނަނީ ވަގުތު ފާއިތުވެފަ. އަޅުގަނޑުމެން ޔޫނިއަންގެ މެމްބަރުން ހައްގުގަ މަސައްކަތް ކުރަންޖެހެނީ. ހަގީގަތަކަށް ވާން ޖެހެނީ މި މިހާރުގެ ކޮންޓްރެކްޓްތައް ވެސް އޮވޭ ސޮއި ކޮށްފަ އޮންނަ ކޮންޓްރެކްޓްތައް މިސާލަކަށް ސަރުކާރުގެ ވަޒީފާގެ ވެއްޖެ، ސިޔާސީ ވަޒީފާގެ ވެއްޖެޔާމު ހިތަށް މިއަރަނީ މި ބައި މީހުންނާ އެއްކޮށް މަގުމައްޗަށް ނިކުތުމަކީ ސަރުކާރާ ދެކޮޅަށް ނިކުތުން މިކަހަލަ އެއްޗެއް. ދެން ހަމަ އެހެންމެ ސިޔާސީ ބޭފުޅުން މި ވާހަކަ ދައްކަވާތީވެ އެއީ ސިޔާސީ ބޭފުޅުންގެ އެއްޗެއް ކަމަށް މިހެން ވެސް ހީކުރެވެނީ. ދެން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން އުޅެމުން އައި ރީތި ސިފައެއް އެއްކަލަ މަގުމައްޗަށް ނުނިކުމެ ހައްގު ހޯދަން މި ބޮޑެތި މީހުން ކައިރި ނުވަތަ ސަރުކާރު ކައިރި ގޮސް އާދޭސްކޮށްގެން ހޯދުން އެއީ ކަމަށް ރަނގަޅު ގޮތަކީ. އެކަމަ ހަގީގަތަކީ ދުނިޔޭގަ އެކަން ހިނގާފަ އޮންނަނީ އެހެނެއް ނޫން. މަސައްކަތްތެރިޔާ ހުރި މިސާލަކަށް މި މޭ ޑޭ ފާހަގަކުރަނީ މަސައްކަތްތެރިޔާ ހުރި ގޮންޖެހުންތައް ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން އެއްވެ ޖަލްސާތައް ބާއްވާ މަޝްވަރާކޮށް އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުންތަކާ ދޭތެރޭ ހައްލެއް ހޯދުމަށް އެކައްޗެއް ކިޔާގެން ގަނޑެއް ބުނީ އަނެއް މެނިފެސްޓޯއެއް ހަދާގެން އޭރެއްގެ އޮންނަ ސަރުކާރެއް ނުވަތަ އެ އޮންނަ ބައެއް ކައިރިއަށް ހިނގަން އަޅުގަނޑުމެން ދާން ޖެއްސުމަށްޓަކާ ކުރަންޖެހޭ ކަމެއް މީ. އެހެންވީމަ މި މައުލޫމާތު މި މިސާލެއް އަޅުގަނޑު ބުނެފާނަން، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފުޓުބޯޅައިގެ މައުލޫމާތު ވަރަށް ރީތިކޮށް ކުދިން ހޯދަނީ. އެ ކުދިންގެ ޝައުގުވެރިކަން ހުރި. އިންގްލިޝް ޕްރިމިއާ ލީގޭ ބުނެފިއްޔާ ނޭނގޭ ކުއްޖެއް ޒުވާން ފިރިހެން ކުއްޖެއް ވަރަށް މަދުވާނެ. އެހެންނަމަވެސް ލޭބަރުންނަކީ ކޮބާތޯ؟ މި ދެން އެއްބައި މީހުންނަށް ދިމާވޭ، ލޭބަރުންނަކީ މި އާދައިގެ މަސައްކަތް ކުރާ މީހުންނޭ. އަސްލު އަޅުގަނޑުމެން މި ބުނަނީ މަސައްކަތްތެރިޔާ އެއީ ކޮންމެ ވަޒީފާއެއް އަދާކުރިޔަސް. އެހެންވީމަ މިވަރަށް މިކަންކަން ނޭނގުން އެއީ ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ދެރަކޮށް ދިމާވާ ކަމެއް. ދެން އަޅުގަނޑުމެން ފޭސްބުކް މިސާލެއް އަޅުގަނޑު ދަންނަވާނަން. ފޭސްބުކުގަ އަޅުގަނޑުމެން މި ޝެއާ ކޮށްލަނީ ކޮންމެސް މެސެޖެއް އެ މަސައްކަތްތެރިޔާ ހައްގާ ބެހޭ ގޮތުން. ދެން އަނެއް މީހާ މި ޝެއާ ކޮށްލަނީ ފުޓުބޯޅަ މެޗެއްގެ. މި ދެ ރިވިއު ބަލާލީމަ ފުޓުބޯޅަ މެޗު ގިނަވާނެ. އެއީ މި ހަމަ އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުންތަކެއް. ދެން އަޅުގަނޑު މި ބަލަނީ މި މީޑިއާ ކަހަލަ ތަނަކުން އިޝްތިހާރެއް ގޮތުގަ މަސައްކަތްތެރިޔާގެ ހައްގު މިގޮތަށް މި ފަތުރަ ދީފިޔާމު މިއަށްވުރެ ރަނގަޅުވެގެން ދާނެ ކަމަށް. ފުރަތަމަ ކަމަކީ، އަޅުމެން ރައްޔިތުންނަށް ގާނޫނަކުން ލިބިދީފައި މިނިވަންކަން އެއީ ކިހާވަރެއްގެ ކަމެއްކަން އެނގެން ޖެހެނީ. ވަޒީފާ ބެހޭ ގާނޫނުގަ ވެސް މި މަސައްކަތްތެރިޔާ ވަޒީފާ ބަރާބަރަށް އަދާ ކުރަންޏާމު އޭނައަކާ ދޭތެރޭ އެޅޭނެ ފިޔަވަޅެއް ނެތް ގާނޫނުގަ އެބަ ލިޔެފަ. ދެން މި އަޅުގަނޑުމެން މިސާލަކަށް މިހާރުގެ ހާލަތަށް ބަލާ ސިޔާސީ ގޮތުން އައިސްދާނެ ޕްރެޝަރަކަށް ބަލާފަ އެއަކަށް ވެސް ފަސްޖެހޭކަށެއް ނުޖެހޭ. ރަނގަޅު ގޮތަކީ މިހާރުގެ މިއޮތް ހާލަތަށް ބަލާ ތިމަޔަށް ލިބިފައި މިނިވަންކަން ބޭނުންކޮށްގެން މިކަމުގެ ތެރެއަށް ވަންނަން. އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށް. އަޅުގަނޑުމެން މި ރާއްޖޭން ބޭރުގަސް އެބަ ހިންގަން ބައިވަރު ޓްރޭނިންތައް. ރާއްޖޭގެ ވެސް ހަމަ މިކަމުގެ ހާއްސަ މީހުން އައިސް މިފަދަ ކަންކަމުގަ ބައިވަރު. މިސާލަކަށް ބައްލަވާ، މި އަޅުގަނޑުމެންނަށް އެބަ ދިމާވޭ ޓީޗާސްގެ ޔޫނިއަންއަށް އޮތް ގޮންޖެހުމެއް އެއީ. ސަރުކާރުން ބުނަނީ ޔޫނިއަން އައިއާރުގެ ދަށުން ގާއިމްކޮށްފައި ތަނެއްގަ އެބޭފުޅުންނަށް އިސްވެ ހަރަކާތްތެރިވުމުގެ ފުރުސަތެއް ނުދެއްވާ. އެ ދެން މި އަނެއްހެން އަޅުގަނޑު ބޮޑަށް ބުނެވޭނެ މައުލޫމާތު ހަމަ ދަށިއްޔޭ. މިހާރު އެބޭފުޅުންނަށް މީގެ ހަރަކާތްތެރިވުމުގެ ފުރުސަތު ލިބުނު ވަރަކުން މި ބާރުވެރިކަން އަންނާނެ. ގާނޫނު އެއްވެސް ގޮންޖެހުމެއް ނެތް. ގާނޫނީ ގޮތުން އެބައޮތް. ދެން ހަމަ އެކަނި މި އޮންނަނީ އަމިއްލަ ނަފްސަށް ބިރުވެރިކަމެއް އިހްސާސް ކުރެވެނީ މިކަމުގަ ނިކުމެއްޖެއްޔާމު ތިމަންނާގެ ވަޒީފާ ގެއްލިދާނެ. ހަގީގަތަކީ އެންމެ މީހެއްގެ ވަޒީފާ ގެއްލުނަސް އަޅުގަނޑުމެން އެންމެން އެމީހެއްގެ ދިފާއުގަ ނިކުންނާނަން ޔޫނިއަންނުން. އެއީ އަޅުގަނޑުމެންނަކީ. މިހާރު ދެން އަޅުގަނޑުމެންނަށް މި ފާހަގަކޮށްލެވުނީ ފުރަތަމަ ކަމަކަށް ސަރުކާރުން ސީދާ ލޭބަރ ރިލޭޝަން އޮތޯރިޓީ އިސްނެގުމުގެ ދަށުން މިހާރުގެ މިނިސްޓްރީ އަޅުގަނޑުމެން އިންވައިޓް ކުރީ އެބޭފުޅުން މި ދުވަސް ފާހަގަކުރަން ބޭނުންވާ ކަމަށް. އެހެންވީމަ އެއީ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް. ސަރުކާރުން ވެސް އެކަމުގެ ތެރެއަށް ވަދެ އެ މަސައްކަތްތެރިންނަށް ފުރުސަތު ގާއިމްކޮށްދިނުން އެއީ ހަމަ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް މި އަސްލު އެތި އަންނަން ޖެހެނީ މަސައްކަތްތެރިންގެ ފަރާތުން. އެއީ އަޅުގަނޑުމެންގެ ޑިމާންޑުތައް ރައްދުވާ ފަރާތަކީ ސަރުކާރު. ސަރުކާރުން އަޅުގަނޑުމެންނަށް އަސްލު ކޮށްދޭން ޖެހޭ ކަމެއް މަގުފަހިކޮށްދިނުން. މިސާލަކަށް މިނިސްޓްރީތަކަށް ސިޓީއެއް ފޮނުވާފަ މި އެ ބޭފުޅުން ރިލީޒް ކޮށްދެއްވާށޭ އެ ބޭފުޅުން ބޭނުންވާނަމަ އެ ބޭނުންވާ ގޮތަކަށް ދާ. މިހާރު މި އަޅުގަނޑު ދެއްވާނެ މެސެޖަކީ މި ސަރުކާރުން މިއަށް ތާއީދު ކުރާ އިރުގަ މުވައްޒަފުން މިކަމަށް އެއްބާރުލުން ދޭށޭ، ބިރު ނުގަންނާށޭ، މިއަކީ ގޯސް ކަމެއް ވެސް ނޫނޭ. ތިބޭފުޅުންގެ ހައްގު ހޯދުމަށްޓަކައޭ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންގެ ބައިވެރިވުން ނުލިބިއެއް އަޅުގަނޑުމެންނަކަށް މި ހައްގެއް ނުއެއް ހޯދޭނެޔޭ. ތިބޭފުޅުންގެ ޑިމާންޑް އަޅުގަނޑުމެންނާ ހަމައަށް ލިބުނީމަ އަޅުގަނޑުމެންނަށް އޭތި ހިފައިގެން ތަންތަނަށް ހިނގާ އެކަން ކުރެވޭނެ. މިފަހަރުގެ މި ވަރަށް ފާހަގަކޮށްލެވޭ ހުރިހާ އަހަރަކަށްވުރެ މި އަހަރު މިދާ ގޮތް ތަންކޮޅެއް ގުޅުން އޮތް މާހައުލެއްގެ ތެރޭގަ މިދަނީ. އަދި އަޅުގަނޑު މި ފާހަގަކޮށްލަން އޮތް ހާއްސަ ކަމަކީ، ޤާނޫނު ކިތަންމެ ބައިވަރެއް ހެދިދާނެ، އެ ޤާނޫނެއްގެ ފޮނި މީރުކަން ނުލިބޭނެޔޭ އަޅުގަނޑުމެން އެ ފޮނި މީރުކަން ހޯދަން ނޫޅެންޏާ. އަޅުގަނޑުމެންނަކީ އެކަތިގަނޑަކަށް ނުވެ އެއްވެސް ހައްގެއް ހޯދޭނެ ބައެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް ވަޒީފާގަ ލިބޭ އަދި ފުރައްސާރަ ކުރުމެއް ކަމުގަ ވިޔަސް، މި އެހެން ކަމެއްގަ ވެސް އަޅުގަނޑުމެން ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރީމޭ މި ކާމިޔާބު ވާނީ. ޓީމަކީ އަޅުގަނޑުމެން މި ކިޔާ ޔޫނިއަންއޭ، ޔޫނިއަން މެމްބަރަކަށް ވެ، އަޅުމެން މިނިވަންކަމާއެކީ މިކަން ކުރަން ތިބިއްޔާމުން، ﷲ އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖޭގަ މަސައްކަތްތެރިންނަށް އުޖާލާކަމެއް ލިބޭނެ. މިނޫން އިތުރު އެއްވެސް ގޮތެއް ނެތް. އަދި މަސައްކަތްތެރިންގެ ދުވަހާ ގުޅިގެން އަޅުމެން މި ގެނެސްދިން ހާއްސަ ޕްރޮގްރާމުގައި ވެސް ތިބޭފުޅުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. އަދި މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.